ఎంత దాకా అయింది ప్రభుజీ? శ్లోకం చదివారా? ఇంకా లేదు ప్రభుజీ. శ్లోకం చదవలేదు ప్రభుజీ, ఇందాక కీర్తన అయ్యింది. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో ఓం భగవతే నమో భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం ఓం నమో నమో భగవతే భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం ఓం నమో నమో భగవతే భగవతే వాసుదేవాయ. వాసుదేవాయ. నారాయణం నమస్కృత్య నారాయణం నారాయణం నమస్కృత్య నమస్కృత్య నరం చైవ నరోత్తమం నరం నరం చైవ చైవ నరోత్తమం నరోత్తమం దేవీం సరస్వతీం వ్యాసం దేవీం సరస్వతి వ్యాసం తతో జయముదీరయే. తతో జయముదీరయే. నష్టప్రాయేషు అభద్రేషు నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భక్తిర్భవతి నైష్ఠికీ. నైష్ఠికీ. కృష్ణాయ వాసుదేవాయ కృష్ణాయ వాసుదేవాయ దేవకీ నందనాయ చ దేవకీ నందనాయ నందగోపకుమారాయ నందగోపకుమారాయ గోవిందాయ నమో నమః. గోవిందాయ నమో నమః. మరి ఏం పర్వాలేదు కానీ నేను కూడా ఇదిగో. విరక్తశ్చేంద్రియరతౌ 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 భక్తి యోగేన భూయసా భక్తి యోగేన భూయసా భక్తి యోగేన భూయసా భక్తి యోగేన భూయసా తం నిరంతర భావేన తం నిరంతర భావేన తం నిరంతర భావేన తం నిరంతర భావేన భజే తద్ధ విముక్తయే భజేతార్థవిముక్తయే భజే తద్ధ విముక్తయే భజేతార్థవిముక్తయే విరక్తశ్చాంద్రియరతౌ విరక్తశ్చేంద్రియరతౌ భక్తి యోగేన భూయసా భక్తి యోగేన భూయసా తం నిరంతర భావేన తం నిరంతర భావేన భజే తద్ధ విముక్తయే భజేతార్థవిముక్తయే. హరే కృష్ణ. చంద్రవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. విరక్తశ్చేంద్రియరతౌ భక్తి యోగేన భూయసా తం నిరంతర భావేన భజేతార్థ విముక్తయే. పిలవమంటారా ప్రభుజీ? మీరు పిలుస్తారు. పిలుస్తాను మాతాజీ. రామనారాయణ ప్రభుజీ, భక్తవత్సల మురారి దాస్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణం. విరక్తేంద్రియరతౌ భక్తి యోగేన భూయసా తం నిరంతర భావేన భజేతార్థ విముక్తయే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. విరక్తచేంద్రియ రతౌ భక్తి యోగేన భూయసా తం నిరంతర భావేన భజతాధామ విముక్తయే. జయప్రద మాతాజీ, రామకృష్ణ శాస్త్రి ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. విరక్తశ్చేంద్రియ రతౌ భక్తి యోగేన భూయ జయప్రద మాతాజీ. ఓకే, రామకృష్ణ శాస్త్రి ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. విరక్తశ్చేంద్రియరతౌ భక్తి యోగేన భూయసా తం నిరంతర భావేన భజే తద్ధా విముక్తయే. హరే కృష్ణ ప్రభుజీ. శశికళ మాతాజీ, కోటేశ్వరి మాతాజీ.
विरक्तश्चेन्द्रियरतो भक्तियोगेन भूयसा तं निरन्तरभावेन भजेताद्धा विमुक्तये। हरे कृष्ण गुरुजी। विरक्त चेन्द्रेय रतो भक्ति योगेन भूयसा तं निरंतर भावेन भजेतात्था विमुक्तये। हरे कृष्ण गुरुजी। विशालवती माताजी, बाल सरस्वती माताजी। हरे कृष्ण प्रभु जी। विरक्तचेन्द्रियरतो भक्तियोगेन भूयसा तं निरन्तरभावेन भजेताद्धा विमुक्तये। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. చంద్రేయ రతో భక్తి యోగేన భూయస తం నిరతర భావేన భజేతాద్धा విముక్తయే. नागरत्न माताजी, लक्ष्मण प्रभुजी। कृष्ण प्रभुजी, प्रणामाल प्रभुजी। विरक्त चेन्द्रय रतौ भक्ति योगेन भूयसा तं निरंतर भावेन भजेताद्धा विमुक्तये। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. हरे कृष्ण प्रभु, दंडवत प्रणाम। विरक्तचेन्द्रियरतौ भक्ति योगेन भूयसा तं निरंतर भावेन भजेताद्धा विमुक्तये। हरे कृष्ण। गिरिजा माताजी, प्रकाश प्रभुजी। हरे कृष्ण प्रभु जी, प्रणामालु। विरक्तश्चेन्द्रियरतौ भक्ति योगेन भूयसा तं निरंतर भावेन भजेताद्धा विमुक्तये। हरे कृष्ण हरे कृष्ण प्रभु जी, प्रणामालु। विरक्तश्चेन्द्रियरतौ भक्ति योगेन भूयसा तं निरंतर भावेन भजेताद्धा विमुक्तये। धन्यवाद प्रभु। नरसारेड्डी प्रभुजी, बृंदा माताजी। हरे कृष्ण प्रभु जी। विरक्तचेन्द्रियरतौ भक्ति योगेन भूयसा तं निरंतर भावेन भजेताद्धा विमुक्तये। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु जी, प्रणामालु। विरक्तश्चेन्द्रियरतौ भक्ति योगेन भूयसा तं निरंतर भावेन भजेताद्धा विमुक्तये। हरे कृष्ण प्रभु। श्रीलता माताजी। हरे कृष्ण प्रभुजी, प्रणामाल प्रभुजी। विरक्तश्चेन्द्रियरतौ भक्ति योगेन भूयसा तं निरंतर भावेन भजेताद्धा विमुक्तये। हरे कृष्ण प्रभुजी, ధన్యవాదాలు ప్రభుజీ. ప్రభుజీ, మీనింగ్స్ ట్రాన్స్లేషన్ కూడా చదివమంటారు ప్రభుజీ? yes ప్రభుజీ, అన్ని చదివించండి ప్రభుజీ. ఓకే ప్రభుజీ. మీనింగ్స్ చెప్పినాక ఎవరైనా హ్యాండ్ రైజ్ చేస్తారా మాతాజీ? ప్రభుజీ. ఓకే. విరక్తశ్చ పూర్తిగా సన్యాస జీవనమున, ఇంద్రియ రతౌ ఇంద్రియ భోగ విషయమున, భక్తి యోగేన భక్తి యోగముచే, భూయస తీవ్ర ఆసక్తితో, తం ఆతనిని అనగా భగవాన్ని, నిరంతర నిరంతరము 24 భావేన దివ్య భావ సమన్వితులై, భజేత అర్చింపవలెను, అద్ధ ప్రత్యక్షముగా, విముక్తయే ముక్తి కొరకు, ఎవరేని ముక్తిని పొంద తీవ్రాసక్తిని కలిగి ఉన్నచో 24 గంటలు దివ్య భావ సమన్వితులై దివ్యమైన ప్రేమపూర్వకమగు సేవనే చేపట్టి సమస్తమగు ఇంద్రియ భోగ కర్మల నుండి నిక్కముగా విడివడవలెను. ఎవరేని ముక్తిని పొంద తీవ్రాసక్తిని కలిగి ఉన్నచో
తీవ్రాసక్తి కలిగినచో 24 గంటలు 24 గంటలు దివ్య భావ సమన్వితులై సమన్వితులై దివ్యమైన ప్రేమపూర్వకమగు సేవనే చేపట్టి సమస్తమగు ఇంద్రియ భోగ కర్మల నుండి నిక్కముగా విడివడవలెను. భాష్యం కూడా పెట్టిన ఉద్దేశం. హరే కృష్ణ. భాష్యం ఎవరు చదువుతారు? ఇందాక శ్లోకం చెప్పిన వాళ్ళు ఎవరైనా ఉన్నారా? పర్లేదు, ఎవరైనా హ్యాండ్ రైజ్ చేయండి. భాష్యం చెప్పండి. రాజేశ్వరి మాతాజీ భాష్యం చదువు. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాద్ వారికి జై. వివిధ జనుల ఉద్దేశమును అనుసరించి పూర్ణత్వమునందు వివిధ స్థితులు కలవు. జనసామాన్యము సాధారణంగా ఇంద్రియ భోగ కర్మలయందే నెలకొనట వలన వారిని కామ్యకర్మరతులని పిలువవచ్చును. వారికన్నను ఉన్నతులు భవబంధము నుండి విడుదలను పొంద యత్నించినట్టి జ్ఞానులు భగవానుని పాదపద్మములను ధ్యానించడి కారణమున యోగులు వారికన్నను మరింత పురోగతి చెందినట్టి వారు. ఇక భగవానుని ప్రేమపూర్వకమగు సేవలోనే నెలకొనియుండెడి భక్తులు వారందరికన్నను ఉన్నతులు. వారు అత్యున్నతమగు భావస్థితిలో నెలకొనినట్టి వారు. ఇంద్రియ ప్రీతి వాంఛలేనిచో భగవానుని దివ్యమగు ప్రేమయుత సేవయందే నేరుగా నెలకొనమని ధ్రువునకు ఇచ్చట ఉపదేశమొసగబడినది. అపవర్గ పథము మోక్షస్థితి నుండి ఆరంభమగును. ఈ శ్లోకమునందు విముక్తయే అను పదము ప్రత్యేకముగా ప్రయోగింపబడినది. ఎవరేని ఈ భౌతిక జగమునందే సుఖమునందగోరినచో అధికతరమగు ఇంద్రియ భోగము లభించు ఇతర లోకములకు వెడల వాంఛింపవచ్చును. కానీ నిజమగు మోక్షము అట్టి ఏ కోరిక లేనట్టిది. అది భక్తి రసామృత సింధువు గ్రంథమునందు అన్యాభిలాషిత శూన్యం, ఇంద్రియ భోగ కోరిక లేకుండా అను పదము ద్వారా వివరింపబడినది. వివిధ లోకములలో లేదా వివిధ స్థితులలో ఇంకనూ లౌకిక జీవితమును అనుభవింప ఇచ్చగలిగిన మనుజులకు భక్తి యోగం నందలి మోక్షస్థితి ఉపదేశింపబడదు. ఇంద్రియ భోగ కల్మషము నుండి పూర్తిగా విడివడినట్టి వారే భక్తి యోగమును విశుద్ధముగా నిర్వహింపగలరు. ధర్మము, అర్థము, కామము వరకు గల అపవర్గ పథము నందలి కర్మలన్నీయును ఇంద్రియ భోగమునకే ఉద్దేశింపబడినవి. కానీ మనుజుడు మోక్షస్థితికి అంటే నిరాకార భావనకు చెందిన ముక్తి అర్థించినప్పుడు భగవానుని యందు లీనమవగోరును. నిజమునకు అదియు ఇంద్రియ ప్రీతియే. కానీ అతడు ముక్త స్థితియు దాటినప్పుడు భగవత్ పార్షాదులలో ఒకడై ప్రేమయుత సేవను చేయగలడు. దానికే విముక్తి అని పేరు. అట్టి విముక్తి కొరకు మనుజుడు నేరుగా భక్తి యోగమునందు నెలకొనవలెనని నారదముని ఉపదేశించుచున్నాడు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. సో ఇక్కడ డిఫరెంట్ స్టేజెస్ గురించి చెప్పున్నారు. అండ్ నిన్న చదివిన శ్లోకానికి ఇది కంటిన్యూయేషన్. సో నిన్న భగవంతుడి గురించి ఏం చెప్పారు నారదుడు అంటే, ఎవరైతే కంప్లీట్ భక్తిలోని లీనమై ఉంటారో వారికి భగవంతుడు ఏది కావాలన్నా ఇచ్చేస్తారు. సో అది విషయ వాంఛలు కావాలన్నా కూడా ఇచ్చేస్తారు అని. సో నిన్న అది మాట్లాడుకున్నాం. కానీ ఇప్పుడు మళ్ళీ వర్డ్ ఆఫ్ కాషన్తో చెప్తున్నారు, ఎవరైతే తెలివైన వారు ఉంటారో, ఇంటెలిజెంట్ సెట్ ఆఫ్ పీపుల్, వారు తెలివైన వారు ఇలాంటి విషయ వాంఛల పట్ల కోరికలు పెట్టుకోరు. వారు ఏం కోరుకుంటారు? వారు యాక్చువల్గా భగవంతుని సేవ కోరుకుంటారు. సో ఇక్కడ మనకి వేరియస్ లెవెల్స్ అంటే మనకి ల్యాడర్ మనకి చెప్పున్నారు. సో 12th చాప్టర్లోని మీరందరూ కూడా చూశారు. సో అన్నిటికంటే లోయెస్ట్ ఏది? కాదు, 12th చాప్టర్ ప్రకారంగా అన్నిటికంటే తక్కువలోది ఫస్ట్ ఏం చెప్పున్నారు? 12th చాప్టర్లో అన్నిటికంటే ఉత్తమమైన భక్తి ఏదని చెప్పారు? అన్నిటికంటే ఉత్తమమైన భక్తి అనన్యమైన భక్తి.
కరెక్ట్, అనన్యమైన భక్తి. నెక్స్ట్, ఒకవేళ అనన్యమైన భక్తి మనం చేయలేని పక్షంలోని సాధన భక్తి. పర్ఫెక్ట్. సో సాధన భక్తి కూడా చేయలేకపోతే వారికి నిష్కామ భక్తి. యాక్చువల్గా సాధన. ఓకే. సాధన భక్తి. నెక్స్ట్ నిష్కామ కర్మ యోగము. అది భక్తి కాదు, యాక్చువల్గా అది కూడా భక్తి ఒక రకంగా, నిష్కామ కర్మ యోగం. నెక్స్ట్ నిష్కామ కర్మ యోగం తర్వాత సకామ. సకామ కర్మం. అది యోగం కాదు, అది సకామ కర్మం. నెక్స్ట్ కర్మఫల త్యాగం. కర్మ ఫలత్యాగమే ఇది మాతాజీ. సో లౌకిక భోగరతులు ప్రభుజీ. మ్హూ, కాదు. ధ్యాన యోగం మరియు జ్ఞాన యోగము. సో అవి లాస్ట్ది. జ్ఞానయోగం. ఓకే, జ్ఞానం. ఓకే. సో ఇప్పుడు భగవద్గీతలో చెప్పిన దాని ప్రకారంగా అన్నిటికంటే ఉత్తమమైనది అనన్యమైన భక్తి. అంటే అన్యము, ఇతరది ఇంకేది కూడా కోరికలు లేనిది. దాన్నే ఇక్కడ చెప్పింది అన్యాభిలాషితం శూన్యం జ్ఞానకర్మాది అనావృతం. సో నెక్స్ట్ లెవెల్ వచ్చేది ఏంటి అంటే, అన్నిటికంటే లోయెస్ట్ వచ్చి వారు ఇంద్రియ భోగము కోసమని, అంటే వారికి యొక్క ఈ జన్మలోని వారు ఎంజాయ్ చేసుకోవాలి అని అనుకునేవారు. వారు అన్నిటికంటే లోయెస్ట్ స్టాండర్డ్స్ వాళ్ళది. ఎందుకంటే దానికంటే కింద ఇంకేం ఉండదు. ఎందుకు అని అంటే భగవంతుడు భగవద్గీతలో కూడా చెప్పున్నారు, మమైవాంశ జీవలోకే జీవభూత సనాతన మనస షష్ఠ ఇంద్రియాని ప్రకృతి స్థానికర్షతి. సో ఈ జీవులందరూ కూడా మనసుతో కలుపుకొని ఈ 6 ఇంద్రియాలు, ఈ 5 ఇంద్రియాలకి ఒరిజినల్ అధిపతి ఎవరు? భగవంతుడు ప్రభుజీ. ఋషికేశ. హృషికేశ. సో హృషికేశ అంటే కృష్ణుడి పేరు. ఒరిజినల్ అధిపతి కృష్ణుడు. కానీ ఎవరైతే కృష్ణుడిని అధిపతిగా పెట్టుకోరో ఇంద్రియాలకి, అప్పుడు వారికి మనసు అయిపోతుంది అధిపతి. సో మనసు చెప్పినట్టుగానే అది వెళ్తూ ఉంటుంది అనమాట. సో ఒక్కొక్కటి ఒక్కొక్క దారిలో వెళ్తుంది. ఆ రకంగా మనిషి అధోగతికి చెందుతాడు. సో భగవద్గీతలో ఒక శ్లోకంలో కూడా చెప్పున్నారు, ఇంద్రియాల భోగం కోసం వెనకతలు వెళ్ళిన వారికి అధోగతే పడుతుంది, తెలివైన వారు అటువంటి పనులు చేయరు అని. ఎవరికైనా తెలుసా శ్లోకం? ఏహి సంస్పర్శజా భోగ దుఃఖయోనాయ ఏవతే ఆద్యాంతవంత కౌంతేయ నతేషు రమంతే బుధా. సో తెలివైన వారెవరు కూడా ఈ రకంగా ఇది చెయ్యరు. సో దానికోసమని ఎగ్జాంపుల్స్తో పాటు కూడా చెప్పున్నారు. ఏంటి అని అంటే, సో 5 ఇంద్రియాలకి ఒక్కొక్క దానికి ఒక్కొక్క ఎగ్జాంపుల్ చెప్పున్నారు. సో ఫర్ ఎగ్జాంపుల్ త్వచ, శరీరం అంటే మన దీనికోసమని, సెన్షువల్ ప్లెజర్స్ కోసమని ఏనుగు ఏం చేస్తుంది? మగ ఏనుగుకి ఏంటి అని అంటే ఏం జరుగుతోంది అక్కడంతా కూడా అది పట్టించుకోదు. మదమెక్కిన ఏనుగు దాన్ని ఎలా బంధిస్తారు అని అంటే, ఒక గొయ్య తవ్వేసి దానికి గొయ్యకి అవతల పక్కన ఒక ఆడ ఏనుగుని పెడతారు. ఈ మగ ఏనుగు ఏంటి అని అంటే ఏమి చూడదు. ఆ ఆడ ఏనుగు కనిపించగానే వెనకాతల పరిగెత్తుకుంటూ వెళ్తుంది. సో పరిగెత్తుకుంటూ వెళ్ళినప్పుడు అసలు ఏం జరుగుతోంది, అక్కడ ముందేమున్నది అనేది చూడదు, ఆ గుంతలో పడిపోతుంది. సో ఆ రకంగా ఆ ఏనుగుని కంట్రోల్లో పెడతారు. అలాగే జింకలకి ఏంటి అని అంటే చెవులు. సో ఆ జింకలు ఏంటి అని అంటే ఏదో ఒకటి వినాలి అని అనుకుంటా, మంచి మ్యూజిక్ వినిపించగానే అది అక్కడే ఉండిపోతాయి. సో మ్యూజిక్ ప్లే చేస్తూ ఆ జింక అక్కడే ఉండిపోతుంది వినేదానికోసం అని. అప్పుడు ఆ జింకను పట్టుకునేస్తారు. అలాగే మాటలు. సో ప్రజల్పం, ఊరికనే అన్నెసరీగా మాట్లాడుతూ ఉండేదాని వల్ల దానికి దేంతో కంపేర్ చేశారు అని అంటే కప్పతోని. సో ఆ కప్ప కూడా ఏంటంటే వర్షాలు పడినప్పుడు అది అరుస్తూ ఉంటుంది, టర్ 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 అని. సో దానివల్ల ఏమవుతుంది, పాముకు అది ఎక్కడున్నదో తెలుస్తుంది. అది ఒకవేళ అరవకుండా నోరు మూసుకొని ఉంటే అది బ్రతికుండేదేమో. కానీ అరుస్తున్న దానివల్ల వెంటనే పాము వచ్చి దాన్ని మింగేస్తుంది. సో ఈ రకంగా ఒక్కొక్క ఇంద్రియాల గురించి చెప్పున్నారు. సో ఈ జంతువులకి ఏంటి అని అంటే ఒక్కొక్క జంతువుకి ఒక్కొక్క ఇంద్రియం బాగా యాక్టివ్గా ఉంటుంది. కానీ మానవుడిలోని ప్రాబ్లం ఏంటి అని అంటే 5 ఇంద్రియాలు యాక్టివ్గా ఉన్నాయి. కాబట్టి ఇది చాలా డేంజరస్. అన్నిటికంటే లోయెస్ట్ స్టేట్ ఆఫ్ లైఫ్ ఏది అని అంటే ఇంద్రియ భోగం కోసం అని వెతికేవారు.
సో ఇంద్రియ భోగంని అలా అనేసి అని కంప్లీట్గా నిషేధించలేదు. సో భగవంతుని యొక్క ప్రసాదం స్వీకరించండి. అందుకోసమనే మనకి ప్రసాదం స్వీకరించేటప్పుడు మనం ఏం శ్లోకం చదువుతాము? మహాప్రసాదే గోవిందే మహాప్రసాదే గోవిందే నామ బ్రహ్మణ బ్రాహ్మణే పర్ఫెక్ట్. అక్కడ చాలా మంది ఏమనుకుంటారు, నమో బ్రాహ్మణే వైష్ణవే అనుకుంటారు, కానీ నమో కాదు, అది నామో బ్రాహ్మణే వైష్ణవే. యాక్చువల్గా నామం, భగవంతుడి నామం అనేది కూడా అది భగవంతుడికి, భగవంతుడి నామముకి, భగవంతుని యొక్క ప్రసాదంకి మధ్యన తేడా లేదు. సో అందుకోసమని ఏంటి అని అంటే తారో మధ్య జిహ్వతి, అందుకోసమని నాలిక ఒకటి ఉన్నది. ఆ నాలిక యొక్క ప్రాబ్లం ఏంటి అని అంటే ఒకటి అన్నెసెసరీ టేస్ట్ కోరుకుంటూ ఉండడం. సో టేస్ట్ ఒకటి బాగుంటుంది, కానీ నాలికకి సరిపోతుందా? అది కాదు. రసగుల్లా తిన్నాము అని అంటే ఇంకా కావాలి రసగుల్లా, ఇంకా కావాలి, ఇంకా కావాలి. సో దాన్ని తింటూ ఉన్నామంటే కొద్దిసేపటి కడుపు నొప్పి వస్తుంది. సో ఏదైనా సరే కూడా కొద్దిగా ఎక్కువ క్వాంటిటీలో తీసుకుంటే అది మనకి ఇబ్బందికరమే అది. సో ఆ రకంగా నాలుకకి ఏంటి అని అంటే ఎక్కువ ఎక్కువ కావాలి, అండ్ అదే కాకుండా ప్రజల్పము. సో ఈ రకంగా మనకి ఇబ్బందికరంగానే చేస్తూ ఉంటుంది అనమాట మన ఇంద్రియాలన్నీ కూడా. సో ఈ ఇంద్రియాలు, అండ్ యాక్చువల్గా చెప్పాలి అని అంటే వీళ్ళకి యోగులకి ఏంటి అని అంటే ఈ ఇంద్రియాల మీద వారికి ఇది ఉండదు, ఆసక్తి ఉండదు. మరి వాళ్ళకి ఎలాగా, యోగులకు మరి ఏ రకంగా వారికి ఇంద్రియ భోగం అనేది ఎలా వస్తుంది? యోగులకు ఎక్కడి నుంచి వస్తుంది మరి? అందుకోసమనే పద్మపురాణంలో చెప్పున్నారు శ్రీరామచంద్ర ప్రభు గురించి, రమంతే యోగినోనంతే సత్యానందే చిదాత్మని. సో వాళ్ళు ఏంటి అని అంటే రమంతే యోగినో అనంతే, యోగులు, భక్తి యోగులు, వారికి రమించేది ఏంటి అని అంటే వాళ్ళకి ఇంద్రియాలు అంతా కూడా వారికి అవసరం లేదు, అంటే ఇంద్రియ భోగపు వస్తువులు వాళ్ళకి అవసరం లేదు. మరి వారికి ఎక్కడి నుంచి ఆనందం వస్తుంది అని అంటే భగవంతుణ్ణి చూసిన దాని వల్ల వారికి చాలు, భగవంతుడి నామజపం వల్ల. సో వాటి వల్ల వారికి వచ్చే ఆనందమే అత్యంతమైనది అది. సో కాబట్టి ఈ రకంగా భక్తులకి ఏంటి అని అంటే కేవలం భగవంతుడి నామంతోనే వాళ్ళకి ఆనందం కలుగుతుంది. సో ఆ రకంగా ఆ స్టేజ్కి వెళ్ళగలచాలి అని అంటే అంత ఈజీ కాదు అది. మనకి ఇప్పుడు రసగుల్లా కావాలా, భగవంతుడి నామం కావాలా అని ఎవరైనా అడిగారు అని అంటే నాలాంటి వాళ్ళైతే ఫస్ట్ రసగుల్లానే అడుగుతారేమో, ఎందుకంటే టేస్ట్ బాగుంటుంది. రామనామంలోని, భగవంతుడి నామంలోని ఇంకా రుచి రాలేదు. సో మరి అలాంటప్పుడు విడిచిపెట్టేయాలా అని అంటే కాదు, దానికోసం అని ఆల్రెడీ దీంట్లో కూడా ఉపదేశామృతంలో చెప్పున్నారు. ఎవరికైనా తెలుసు ఆ శ్లోకము? సో ఫస్ట్లో రుచి రాదు, బట్ స్లోగా మనకు కృష్ణేతి ఏది యస్య గిరి ప్రభుజీ, ఏది మాతాజీ? కృష్ణేతి యస్య గిరి కరెక్ట్. ప్రభు, కృష్ణేతి యస్య గిరి భజంతం కృష్ణేతి యస్య గిరితం మనసాద్రియేత దీక్షస్తి చేత ప్రణతిపి భజంతం ఈశం. కాదు, అది కూడా కాదు, అది కాదు. ఎవరికైనా తెలుసా ఆ శ్లోకము? స్యాత్ కృష్ణ నామ కరెక్ట్. చరితార్థ పిత్తోపపత్తరదంత నరోచి కాను. అంతే ప్రభు. కింత్వాదరా తరుదిన ఖలు చైవ జుష్ట స్వాద్విక్రమాత్ భవతి తద్గదా మూలహంత్రి. సో ఫస్ట్ లోనే ఎవరికైనా సరే కూడా జపము చేసే మొదటిలోనే వారికి ఆ నామము పట్ల రుచి అనేది రాదు. సో పోను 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 వారికి ఆ నామం పట్ల రుచి అనేది వస్తుంది. సో దాన్ని ఏ స్టేజ్ అంటారు? రుచి ఆసక్తి వస్తుంది. శుద్ధనామ స్థితి కాదు, అది 3 స్టేజ్లు ఉన్నాయి. సో నామపరాధ, నామాభాస మరియు లాస్ట్ శుద్ధ నామం. కానీ నేను చెప్పేది ఫస్ట్ లోని ఎప్పుడైతే అటాచ్మెంట్ అనేది ఉండదో పేరు పట్ల, నామము పట్ల, అప్పుడు దాన్ని ఏం స్టేజ్ అంటారు? నామాపరాధ స్టేజ్. ఫస్ట్ నామాపరాధ, నామాభాస, దాని తర్వాత సో కరెక్టే, అవి వేరు. కరెక్ట్. కానీ దాన్ని
శ్రద్ధ సాధు సంఘ భజన క్రియ అట్లా ప్రభుజీ. కాదు మాతాజీ, అంత ఎగ్జాక్ట్ పేరు మర్చిపోయాను నేను ఇప్పుడు. ఇందాక గుర్తుంది. నామం పట్ల రుచి లేని స్టేజ్ని అండ్ నామం పట్ల రుచి వచ్చిన తర్వాత, ఓకే ఫైన్, ఇప్పుడు నాకు గుర్తు రావటం లేదు. సో ఫస్ట్ స్టేజ్ ఏంటి అని అంటే మనకి రుచి అనేది ఉండదు నామం పట్ల. సో బట్ స్టిల్ దాన్ని మనం అలా రుచి లేదు కదా అని చెప్పని మనం దాన్ని వదిలేయకూడదు. సో స్లోగా నామం పట్ల రుచి వస్తుంది మనకి. కానీ మరి దానికి ఏంటి సొల్యూషన్ ఏంటి? నామం జపిస్తూ ఉండడం. సో నెక్స్ట్ వచ్చి ఇక్కడ దాని తర్వాత చెప్పున్నారు కర్మ. సో మనం కర్మకాండ దాని తర్వాత జ్ఞానకాండ. కర్మకాండలోని నెక్స్ట్ స్టేజ్ ఏంటి అని అంటే, కర్మకాండలోని కల్మినేషన్ ఆఫ్ కర్మకాండ ఏంటి అని అంటే వాళ్ళకి సిద్ధులు, అష్టసిద్ధులు పొందడం. సో వారు కర్మకాండ ప్రకారంగా, ఇన్ఫాక్ట్ అది మనకి దేంట్లోని స్క్రిప్చర్స్లో ఇచ్చున్నారు, ఎవరైతే 12 సంవత్సరాల పాటు వారు సెలిబసీ అంటే బ్రహ్మచర్యాన్ని పాటిస్తూ వారు కర్మకాండ దీంట్లో ఉన్నారు అని అంటే వారికి సిద్ధులు కలుగుతాయి అని. సో అనిమ, లఘుమ, గరిమ ఆ రకంగా అంతా కూడా సిద్ధులు కలుగుతాయి. సో అది కర్మ. నెక్స్ట్ జ్ఞానం. సో జ్ఞానం దాంట్లోని కూడా ఏంటి అని అంటే వారికి భగవంతుని గురించి, కానీ యాక్చువల్గా కర్మకాండ కంటే కూడా జ్ఞానం కొద్దిగా బెటర్. ఎందుకంటే భగవంతుని వారు తలుచుకుంటూ ఇది చేస్తారు కాబట్టి ధ్యానము, జ్ఞానం అవి కొద్దిగా బెటర్ వాటికంటే కూడా. సో ఈ రకంగా వారికి ఒక్కొక్క స్టేజ్లోని వారు, బట్ ఫైనల్ కల్మినేషన్ ఏంటి అని అంటే ధ్యానం దాంట్లో కూడా వారు భగవంతుడిలోని ఐక్యమైపోవాలనుకుంటారు. అది కరెక్ట్ అయినది కాదు. ఎందుకు అని అంటే అక్కడ కూడా వారు ఇంద్రియ భోగమే కావాలనుకుంటారు, భగవంతుని సేవలోని ఉండాలి అని అనుకోరు వారు. సో కాబట్టి అది కూడా ఫైనల్ కల్మినేషన్ కాదు. సో అన్నిటికంటే ఉత్తమమైనది ఏది అని అంటే భక్తులు ఏంటి అని అంటే ఈవెన్ మోక్షాన్ని కూడా వారు కోరుకోరు. వారు భగవంతుడి మీదనే ఆశ్రయపడి ఉంటారు. భగవంతుడు ఏది ఇస్తారు అది నాకు చాలు. సో నాకు ఏది ఇచ్చినా సరే కూడా భగవంతుడు నా మంచి కోరుకొని ఇస్తారు కాబట్టి నేను దాన్ని స్వీకరిస్తాను. సో భగవంతుని మీదనే వారు సర్వము నిర్భరమై ఉంటారు. సో ఈ రకంగా ఉన్నారు అని అంటే, అండ్ ఇన్ఫాక్ట్ వారికి ఏంటి అంటే మోక్షం కంటే కూడా భగవంతుని యొక్క సేవలోని భగవంతుడి నామాన్ని వారు ప్రచారం చేసే దానికోసమని వారు కోరుకుంటారు. ఫస్ట్ వారు మంచి భక్తులు అవ్వాలి అండ్ దాన్ని వారు నలుగురికి ప్రచారం చేయగలచాలి అని. సో 7వ స్కందంలోని ప్రహ్లాద్ మహారాజ్ అతను 12 మహాజనుల్లో ఒకరు. సో అతనికి ఎప్పుడైతే మోక్షాన్ని ఇస్తానన్నారో భగవంతుడు, అప్పుడు అతను చెప్పింది ఏంటి అని అంటే, నేను మోక్షాన్ని ఉంటే నేనేం చేసుకోవాలి స్వామి, ఈ లోకంలోనే ఉంటూ నేను ఫస్ట్ ప్రచారం చేయాలనుకుంటున్నాను. ఈ నామాన్ని అందరికీ కూడా తెలిసేలాగా నేను చేయాలనుకుంటున్నాను. అందరూ కూడా మీ లోకానికి వచ్చిన తర్వాత ఆఖరికి నేను కూడా వస్తాను. కానీ ఇప్పుడే నేను వచ్చి నేను ఒక్కడనే ఎంజాయ్ చేసేది నాకు నచ్చదు, అందరితో పాటు నేను వస్తాను అనేది. సో గురు మహారాజ్ కూడా, శ్రీల ప్రభుపాదుల వారు, జయప్రతాక్ మహారాజుల వారు, ప్రతి ఒక్క గురు శిష్య బృందంలోని వచ్చిన వారందరూ కూడా వారికి ఒక అవకాశం ఉన్నింది వారు ఎంజాయ్ చేసుకునేదానికి భగవంతుని లోకంలో. సో అక్కడ ఆనందలోకం అంటారు దాన్ని. అక్కడ ఏ రకమైన కష్టము ఉండదు, జన్మ ఉండదు, మృత్యు ఉండదు, జర ఉండదు, వ్యాధి ఉండదు. కానీ అయినా సరే కూడా గురు మహారాజులు వాళ్ళంతా కూడా వాలంటరీగా వాళ్ళే తీసుకొని వచ్చారు. నేను ఈ లోకానికి వస్తాను, వచ్చి ప్రతి ఒక్కరికి కూడా నేను కృష్ణ చైతన్యాన్ని నేను నేర్పిస్తాను, వారిని తీసుకొచ్చేంత దాకా నేను మళ్ళీ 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 నేను ఇక్కడ జన్మ తీసుకుంటూ ఉంటాను ఈ లోకంలోని. సో జన్మే జన్మే ప్రభు సేయి. సో అందుకోసం ప్రతి జన్మలోని నేను వస్తాను అని చెప్పని అంటున్నారు. సో ఇది వారి యొక్క కమిట్మెంట్. వారేంటి అని అంటే వారు హ్యాపీగా ఉండొచ్చు భగవంతుని లోకంలో, కానీ వారికి కావాల్సింది ఏంటి అని అంటే వారు సంతృప్తి పడడం కాదు, భగవంతుని యొక్క సంతృప్తి వారికి కావాలి. సో భగవంతుని యొక్క సంతృప్తిని వారు చూసుకొని వారు ఈ లోకంలో ఉండే ప్రతి ఒక్క బద్ధజీవుల్ని తీసుకొని వచ్చేదానికి ప్రయత్నిస్తున్నారు. అండ్ ఆఖరి శిష్యుడు కూడా, గురు మహారాజ్ యొక్క ఆఖరి శిష్యుడు కూడా వచ్చేంత దాకా వాళ్ళు ఈ లోకంలోనే ఉంటారు. అండ్ ఇంకోటి గుర్తుపెట్టుకోండి, ఆఖరి శిష్యుడు కూడా అంటే
ఈ జన్మలోని గురు మహారాజ్ ఎన్నో జన్మల నుంచి మనకి గురువే. ఎన్నో జన్మల నుంచి, అనంత కోటి జన్మల నుంచి ప్రయత్నిస్తున్నారు వీడు వస్తాడు వస్తాడు అని. కానీ ఎక్కడో దగ్గర చిన్న ఫెయిల్ అయిపోతోంది, ఈ లోకంలోనే ఉండిపోతున్నాను. నా కోసం అని మళ్ళీ గురు మహారాజ్ తీసుకొని వస్తున్నారు జన్మ. మళ్ళీ ఈ సఫరింగ్స్ అన్నీ కూడా నా వల్ల మళ్ళీ కొత్త సఫరింగ్. ప్లస్ అది కాకుండా మళ్ళీ ఈ జన్మ తీసుకున్నారు కాబట్టి ఈ జన్మలోని మళ్ళీ చాలా మందికి, అనంత కోటి మందికి మళ్ళీ దీక్ష. సో వీళ్ళందరినీ కూడా మళ్ళీ పట్టుకెళ్ళాలి. సో నా తర్వాత వచ్చిన వాళ్ళు కూడా శుద్ధ భక్తి చేసుకొని వాళ్ళు వెళ్ళిపోతూ ఉండొచ్చు. కానీ నేను ఇంకా ఉండిపోతున్నాను. సో నా కోసమని మళ్ళీ రావాల్సింది వస్తుంది, మళ్ళీ జన్మం తీసుకోవాల్సింది వస్తుంది, మళ్ళీ ఈ శరీరానికి రిలేటెడ్ ప్రాబ్లమ్స్ అన్నిటినీ కూడా తట్టుకోవాల్సింది వస్తుంది. సో ఇది గురు మహారాజులు చేసే వాగ్దానం కృష్ణుడికి. ఏంటి అని అంటే, నేను వస్తాను, నేను వీళ్ళందరినీ నేను తీసుకెళ్తాను అని. సో అందుకోసం మళ్ళీ మళ్ళీ గురు మహారాజ్ వస్తారు. సో వాళ్ళకి ఏంటి అని అంటే కేవలం కరుణ భక్తుల పట్ల. ఎందుకనంటే నేను వీళ్ళని ఉద్ధరించకపోతే ఇంకెవరు ఉద్ధరిస్తారు? సో భగవంతుడిని కంటే కూడా ఒరిజినల్గా పతీత పావనుడు అనేది ఎవరిని అని అంటే భగవంతుడిని అంటారు ఒరిజినల్గా. కానీ భగవంతుడి కంటే ఎక్కువ పతీత పావనులు ఎవరైనా ఉన్నారు అని అంటే అది గురు మహారాజు. ఎందుకనంటే నాలాంటి వాడు పతీతుడు. పతీతుడు అంటే క్షరుణ్ణి, పాపాలు చేసేవాడిని. సో ఈ రకంగా ఉండే వారిని కూడా పైకి ఉద్ధరించాలి అని అనుకోరు. ఫర్ ఎగ్జాంపుల్ ఎవరైనా కుష్ఠరోగంతో సఫర్ అవుతున్నారు అని అంటే వాళ్ళని ముట్టుకోవాలని అనుకోరు నాలాంటి వాళ్ళు ఎవరు. ముట్టుకుంటే ఎక్కడ నాకు కూడా వచ్చేస్తుందా అని. కానీ ఇది శరీరానికి ఉండేది కాదు, ఇది ఆత్మకి ఉండే కుష్ఠరోగం. ఇది ఏంటి అని అంటే భౌతిక వాంఛలు, కోరికల్ని ఇంకా ఇంకా పూర్తి చేసుకోవాలి అని అనుకునేది. కానీ గురు మహారాజ్ ఏంటి అని అంటే ఒక ఎక్స్పర్ట్ డాక్టర్ లాంటి వాళ్ళు. సో వాళ్ళకేంటి అని అంటే వాళ్ళకు వస్తుంది. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ కరోనా టైంలోని పేషెంట్స్కి కరోనా ఉన్నింది. డాక్టర్స్ ఎన్ని మాస్కులు వేసుకున్నా సరే కూడా స్టిల్ వాళ్ళకి సంక్రమించే అవకాశం చాలా ఉన్నింది. కాబట్టి మరి డాక్టర్స్ వదిలేశారు ఆ పేషెంట్స్ని, మీ చావు మీరు చావండి, నేను మాత్రం మా ఇంట్లో ఉంటాను నేను అని అనలేదు. వాళ్ళు వచ్చారు, సేవ చేసుకున్నారు. సో వీళ్ళు భౌతికంగా వీరు చేసేవారు. సో అందుకోసమనే డాక్టర్స్ని వైద్యో నారాయణో హరిహి అంటారు. కానీ గురు మహారాజ్ అనేవారు సాక్షాత్ భగవంతుడే వాళ్ళకి నమస్కారం పెట్టే అంత గొప్ప వ్యక్తులు వారు. సో అందుకోసమని అలాంటి గొప్ప గురు మహారాజులు వాళ్ళేంటి అని అంటే ప్రతి భక్తుడికి వాడికి ఏదో ఒక ప్రాబ్లం ఉంటుంది. అందువల్ల అలాంటి వాళ్ళకి ఇంకా ఎక్కువ ప్రాబ్లం. సో ఇంత ప్రాబ్లమ్స్ పెట్టుకొని కూడా స్టిల్ వాళ్ళకి మార్గదర్శనం చూపించుకొని వారికి అందరికీ కూడా భక్తి మార్గంలో తీసుకొని వచ్చేదానికి ఒక ప్రయాసం, మళ్ళీ వారందరినీ కూడా గోలోకానికి తీసుకెళ్లేంత దాకా మళ్ళీ మళ్ళీ జన్మ తీసుకోవడం. సో యాక్చువల్గా ఇలాంటిది మనం మళ్ళీ జన్మ తీసుకోవడం అంటే మనతో పాటు మళ్ళీ గురువు కూడా జన్మ తీసుకోవాలి. ఇంకెవరు కూడా మనతో పాటు ఉండరు. మన తల్లి కానీ, తండ్రి కానీ, తమ్ముడు కానీ, చెల్లెలు కానీ, అన్నయ్య కానీ, భార్య కానీ, భర్త కానీ, పిల్లలు కానీ ఎవ్వరూ రారు. మళ్ళీ మళ్ళీ రారు జన్మలోను. వచ్చేది ఒకళ్ళు వస్తారు, గురు మహారాజ్. సో గురు మహారాజ్తో పాటు ఏ రకంగా అయితే ఆత్మతో పాటు పరమాత్మ, ఇది అందరికీ తెలిసిందే. సో భగవంతుడు ఆత్మతో పాటు పరమాత్మ స్వరూపంలోని రెండు పావురాలు, రెండు పక్షులు ఒక కొమ్మ మీద ఉంటాయంట. సో ఇది పక్షి ఏంటి అని అంటే ఆత్మ, ఇంకో పక్షి పరమాత్మ. సో ఆత్మ అనేది అన్ని కార్యములు చేస్తూ ఉంటుంది, పరమాత్మ అనే పక్షి కేవలం అబ్జర్వేషన్, దానికి సాక్షిభూతుడై ఉంటారు భగవంతుడు. సో ఈ రకంగా ఆత్మతో పాటు పరమాత్మ అండ్ జీవుడితో పాటు గురువు ప్రతి జన్మకి వస్తూనే ఉంటారు. ఎందుకు? కేవలం ఆ శిష్యుడిని ఏదో ఒక రకంగా పాస్ చేయించాలి అని. సో దీనికోసం అనేసి గురు మహారాజ్ వస్తారు. సో ప్రతిసారి కూడా ఈ సఫరింగ్స్ అనేది గురు మహారాజ్ దాన్ని అనుభవిస్తూనే ఉంటారు. ఎందుకోసం అని అంటే కేవలం శిష్యుడి కోసం అని. సో శిష్యుడు చేయగలిచేది ఏమున్నది? సింపుల్గా ఇక్కడ చెప్పున్నారు, అన్నెసెసరీగా విషయ వాంఛల కోరికల పట్ల దాన్ని ఎక్కువగా ఆసక్తి పెట్టుకోవద్దు. పెట్టుకుంటే ఏమవుతుంది? వాళ్ళు నష్టపోతారు, ఇక్కడే ఉండిపోతారు.
అలాంటి వారిని ఆత్మహ అంటారు, అంటే ఆత్మహంతకులు అని. అసూర్య నామతే లోక అంధేన తమసావృతం తాంస్తే ప్రత్యాభిగచ్చంతే ఏకేచాత్మహనో జనా. సో వారంతటికి వారే కేవలం వారి జీవితాన్నే కాదు, వారి వల్ల మళ్ళీ గురు మహారాజ్కి వచ్చేదానికి వివశుల్ని చేస్తున్నారు, మళ్ళీ మళ్ళీ వచ్చేలాగా. సో ఆత్మహంతకులు అని అంటారు. సో కాబట్టి అది చేయడం అనేది అంత తెలివైన విషయం కాదు. మాటి మాటికి కూడా జన్మం తీసుకునే లాంటిది ఏంటి అని అంటే వారు అన్నెసరీగా ఇంద్రియ భోగపు వస్తువుల మీద. కానీ అదే వారికి కానీ నిజంగా వారికి ఇంట్రెస్ట్ అనేది ఉన్నది అని అంటే, సో యోగులందరిలో కంటే కూడా ఉత్తమమైన వారెవరు? భక్తి యోగులు. భగవద్గీతలో కూడా చెప్పారు, యోగినామపి సర్వేషాం మద్గతే మంతరాత్మనః శ్రద్ధావాన్ భజతే యో మాం తే మే యుక్తతమో మతః. సో అన్ని యోగుల్లోకి ఉత్తమమైన వారు ఎవరు? ఎవరైతే మద్గతిం అంతరాత్మనః శ్రద్ధావాన్ భజతే యో మాం. సో శ్రద్ధతోని ఎవరైతే భగవంతుని నామ జపం చేస్తారో, భగవంతుని భజతే యో మాం అంటే ఇక్కడ జపం, అది కూడా ఒక్కరే కాదు, సంకీర్తన మహాయజ్ఞం. సో కలియుగంలోని సంకీర్తన మహాయజ్ఞం అనేది అన్నిటికంటే ఉత్తమమైన యజ్ఞం కింద భావించబడింది. సో ఒక్కరే జపం చేస్తే ఉత్తమమైనది, అది కూడా మంచిది. కానీ అదే వారితో పాటు ఇంకొక ఇద్దరు ముగ్గురు ఎవరైనా కలిసి వారు జపం చేశారు అని అంటే దాన్ని సంకీర్తన యజ్ఞం అంటారు. సో ఈ రకంగా చేసిన వారు అన్నిటికంటే ఉత్తమమైన వారు, అది కూడా శ్రద్ధతోని. ఏదో ఊరికనే నాలాగా వెళ్తూ వెళ్తూ నడుస్తూ లేకపోతే ఇంకేదో పని చేస్తూ ఆ రకంగా చేస్తూ ఉండేది అది కరెక్ట్ కాదు. అది సో శ్రద్ధతోని జపం చేయగలచాలి. ఆ రకంగా చేస్తే ఇట్ ఈస్ ఆల్సో అన్ ఒఫెన్స్ టు బి ఇన్అటెంటివ్ వైల్ చాంటింగ్. సో 10 అపరాధాల్లోనూ అది కూడా ఉన్నది. సో ఇన్అటెంటివ్గా ఉంటూ చాంటింగ్ చేయడం అనేది కరెక్ట్ కాదు. సో కనీసం దానికోసమని అందుకోసమని తెల్లారుతూనే జపం చేయడం అనేది ఉత్తమమైనది. ఎందుకనంటే ఆ టైంలో ఫోకస్డ్గా ఉంటుంది మైండ్. సో ఆ టైంలో జపం చేయగలిస్తే అన్నిటికంటే ఉత్తమమైనది. సో అది సాధన భక్తిలోని వైదీ సాధన భక్తి, రాగానుగ సాధన భక్తి. సో వైదీ సాధన భక్తి అని అంటే వారికి నామం పట్ల ఇంకా రుచి అనేది లేదు, వారేదో కేవలం విధి విధానం కోసం వారు జపం చేసేవారు. రాగానుగ సాధన భక్తి అని అంటే వారికి నామం పట్ల రుచి వచ్చింది అని. సో మనకి ఎగ్జాంపుల్ కూడా క్లియర్ కట్గా ఉన్నది. సో విశ్వామిత్రుడు కూడా 60,000 సంవత్సరాల కోసం తపస్సు చేశారు. అండ్ హరిదాస్ ఠాకూర్ కూడా జపం చేస్తూనే ఉన్నారు, కేవలం జపం చేశారు. కానీ ఇతను విశ్వామిత్రుడు మాత్రం మిగతా ధ్యాన యోగం అంతా చేశారు. కానీ ఎవరి భక్తి ఉత్తమమైనది, ఎవరు వారి ఇంద్రియాలని పరిపూర్ణంగా నిగ్రహించుకోగలిచారు? సో ఆబ్వియస్లీ ఇతను నామాచార్య శ్రీ హరిదాస్ ఠాకూర్. సో ఇంద్రుడికి భయం వేసింది తన పదవి ఎక్కడ పోతుందో అని. సో అతను ఒక అప్సరసని పంపించారు, సో ఇతని ధ్యానాన్ని భంగం చెయ్యని. సో అప్సరస వచ్చారు, నృత్యం చేయంగానే అతని నూపుర్ అంటే గజ్జల శబ్దం వినిపించగానే కళ్ళు తెరిచేసుకున్నారు. సో అతను గొప్ప సిద్ధయోగి, బట్ స్టిల్ అతనికి ఏంటి అని అంటే ఇంద్రియ భోగం మీద అతనికి కంట్రోల్ లేకుండా పోయింది. సో దీంట్లోని చేసేది ఏంటి అని అంటే, ధ్యాన యోగంలోని వాటిలోని చేసేది ఏంటి అని అంటే వారు వారి ఇంద్రియాలని కంట్రోల్లో పెట్టుకోవాలి. ఎలా పెట్టుకోవాలి? వారు చలికాలంలోని హిమాలయాల్లోని ఎక్కడో దగ్గర నీళ్ళలోని పీకల లోతు దాకా వారు నీళ్ళల్లో ఉండిపోతారు. అప్పుడేమవుతుంది, వారికి ఇంద్రియాలన్నీ కూడా ఇబ్బందికరంగా ఫీల్ అవుతూ ఉంటాయి. సో శరీరం అంతా కూడా చలితో వణికిపోతూ ఉంటుంది. అసలే చలికాలం, అందులో నీళ్ళ మధ్యలోని వాళ్ళు ఉంటారు. సో ఇంద్రియాలంతా కూడా కష్టాలు పడుతూ ఉంటాయి. సో ఈ రకంగా వారు ఉండి వారి ఇంద్రియాన్ని వారు నిగ్రహణ చేసుకోవాలనుకుంటారు. ఎండాకాలంలో చుట్టుపక్కల అగ్ని వేసుకొని దాని మధ్యన అంటే ఆ ఇంద్రియాలన్నీ కూడా సతమతం అయిపోతూ ఉంటాయి. సో ఆ రకంగా వారి వారి ఇంద్రియాన్ని వారు నిగ్రహణ చేసుకోవాలనుకుంటారు. ఈవెన్ మీరు చూసినట్లయితే నాగా సాధువులు అంటారు, వారందరూ కూడా ఇదే రకం. సో ధ్యాన యోగం
వారేంటి అని అంటే వారి ఇంద్రియ నిగ్రహణ ఏ రకంగా చేసుకుంటారు అని అంటే ఏదో ఒకటి అతి కష్టమైన ప్రాక్టీస్ని వాళ్ళు చేస్తారు. ఒక చేతిని అలాగే పైకి ఎత్తుకొని ఉంచుతారు. అది చాలా కష్టం. అలాగే ఒక చేతిని పైకి ఎత్తుకొని ఉంచడం, కిందకి దించరు. ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం ఇలా అయిపోతుందని అంటే ఆ చెయ్యి అలాగే ఇరుక్కుపోయి ఉంటుందన్నమాట. కిందకి దిగదు ఆ చెయ్యి, పైనే ఉండిపోతుంది. అది చాలా నొప్పిగా కూడా ఉంటుంది అది. సో ఈ రకంగా నొప్పులని, బాధలని, కష్టాలని వారు తెచ్చుకొని వారి లైఫ్లోని సొంతంగా తెచ్చుకొని ఈ రకంగా ఇంద్రియ నిగ్రహణ చేయాలనుకుంటారు. కానీ భక్తులు ఏం చేయాలనుకుంటారు? సింపుల్ థింగ్. వారి ఇంద్రియాలంతా భగవంతుని కోసం కేంద్రీకరించాలనుకుంటారు. సో ఇప్పుడు శ్రీ హరిదాస్ ఠాకూర్ కేసులో కూడా అదే అయింది. సో అక్కడ ఒక వేషను పంపిస్తారు. కానీ ఆ వేష ఎప్పుడైతే మాట్లాడాలి అని అనుకుంటుందో, సో శ్రీల హరిదాస్ ఠాకూర్ ఏం చెప్తారు? కొద్దిగా నన్ను జపం చేసుకోనియండి, జపం అయిపోగానే నేను మీతో ఖచ్చితంగా మాట్లాడతాను అని. ఇలా 3 రోజుల పాటు ఆమె వెయిట్ చేస్తుంది. కానీ వెయిట్ చేసేటప్పుడు ఇంకొక అద్భుతమైన విషయం ఏంటి అని అంటే 3 రోజుల పాటు ఒక శుద్ధ భక్తుని యొక్క జపాన్ని వింటూ ఉంటుంది. సో దీనివల్ల ఏమైంది? సాధు సంఘ అయిపోయింది. లవమాత్ర సాధు సంఘమే గొప్ప సిద్ధిని ఇచ్చేస్తుంది అని అంటున్నారు. అలాంటిది ఆవిడ 3 రోజులు ఉన్నారు. సో అతను తన ఇంద్రియ నిగ్రహణ నుంచి తప్పుకునే లేదు. అంతేకాదు అతను ఈవిడికి ఇనిషియేషన్ ఇచ్చేసినట్టుగా. సో ఈవిడ ఒక గొప్ప భక్తురాలు అయిపోయారు. ఎవరికి దొరుకుతుంది చెప్పండి అంత పెద్ద అవకాశం? ఒక సిద్ధహస్తుడైన భక్తుడి దగ్గర నుంచి దీక్ష దొరికినట్టుగా. సో గురు మహారాజ్ మనకి చేసిచ్చేది ఏంటి? దీక్షటప్పుడు మనకి హరే కృష్ణ మహామంత్రాన్ని మనకు చెప్తారు, మనకి మాలనిస్తారు, జపం చెయ్యని. సో ఇక్కడ కూడా హరిదాస్ ఠాకూర్ అదే చేశారు. సో ఈవిడ అడుగుతారనమాట, ఇంతకీ మీకు ఏంటి, నాతోని కూడా మాట్లాడేంత మీరు ఎంగ్యూరస్డ్ అయిపోయి ఉన్నారు మీ పనిలోని, జపంలోని, అంత ఆనందం దొరుకుతుందా మీకు అని అంటే అప్పుడు ఇతను చెప్తారనమాట హరిదాస్ ఠాకూర్, నీకు కూడా ఒక మాల ఇస్తాను, జపం చేసి చూడు ఒకసారి ఎంత ఆనందం ఉంటుంది అని. సో గురు మహారాజ్ ఒక జపం చేసి ఇచ్చిన మాల, అతను జపం చేసిన మాలని తన శిష్యుడికి ఇచ్చారు అని అంటే, ప్లస్ మంత్రాన్ని, మహామంత్రాన్ని బోధించారు అని అంటే అది దీక్ష అయినట్టుగానే. సో అనంటే హరిదాస్ ఠాకూర్ దీక్ష ఇచ్చారు, అతనే పావనం, అతను కంట్రోల్లో ఉంచుకున్నారు. ప్లస్ అట్ ది సేమ్ టైం ఈ పతీతుల్ని కూడా పావనం చేశారు. కానీ విశ్వామిత్రుడి కేసులో అలా కాదు. అతను తన జపాన్ని, అతని యొక్క దీన్ని ధ్యానం నుంచి అతను భంగం అయిపోయింది ఆయనకి. సో ఆ రకంగా ధ్యానయోగం కంటే కూడా ఎప్పటికైనా భక్తి యోగమే. అండ్ అది సింపుల్ కూడా. ఎందుకు అని అంటే భక్తులు వారి ఇంద్రియ నిగ్రహణ చేసుకోవాలి అని అనుకోరు. కష్టం పెట్టుకొని వాళ్ళ శరీరానికి వారి ఇంద్రియాన్ని వారు కంట్రోల్ చేసుకోవాలనుకోరు. సింపుల్ థింగ్ ఏం చేస్తారంటే వారి ఇంద్రియాలన్నింటినీ కూడా భగవంతుని కోసం ఉపయోగించాలనుకుంటారు. ఏ రకంగా? మనకు ఆకలి వేస్తోంది, నేలకి టేస్ట్ కావాలి, కానీ బయట విషయవాంఛలు ఏదో మామూలు ఫుడ్ తినేదాని బదులుగా వాళ్ళు ప్రసాదం తింటారు. భగవంతుడికి నైవేద్యం పెట్టింది. యజ్ఞశిష్టాశనాశంతో ఉచ్యంతే సర్వకుల విషయ భుంజతైతే త్వాగం పాపయ్యే పచంతాత్మ కారణ. భగవంతుడికి నైవేద్యం పెట్టింది, అది ప్రసాదం అయిపోతుంది, అన్ని పాపాల నుంచి విముక్తిని చేసేస్తుంది. అదర్వైజ్ వారు తినేది ప్రతి ఒక్కటి కూడా పాపమే. సో ఈ రకంగా నేలకి సంతృప్తి పడిపోయినట్టుగా మామూలుగా ఏదో విషయవాంఛలు వింటూ ఉండేది, దాన్ని గ్రామ్య కథలు అంటారు. సో అన్నెసెసరీ టాక్స్ అది వింటూ ఉండేదాని బదులుగా కృష్ణ కథ వినడం. నెక్స్ట్ వాసన పీల్చుకునేది. సో ఏదైనా సరే కూడా విషయభోగపు వాంఛల కోసం అనేసి దీనికంటే కూడా వారేంటంటే భగవంతుడి చరణాలకు అర్పించిన పువ్వులు, దాని వాసన చూడడం, లేకపోతే ప్రసాదం నైవేద్యం అయిపోయి వారికి ప్లేట్లో వచ్చినాక దాని వాసన కూడా చాలా సాటిస్ఫైయింగ్గా ఉంటుంది. సో ఆ రకంగా సో ఇంద్రియాలన్నీ కూడా వారు భగవంతుని కోసం ఉపయోగిస్తారు. అండ్ ఈవెన్ మనకి దీంట్లోని కూడా చెప్పింది ఏంటి అని అంటే జయపతాక మహారాజు వారు కూడా చాలాసార్లు చెప్పున్నారు. సో హస్బెండ్ అండ్ వైఫ్ రిలేషన్షిప్, సో ఎవరో అంటే పరస్త్రీ సంభోగం, పరపురుషుడు సంభోగం కంటే కూడా హస్బెండ్ అండ్ వైఫ్ది వారు కలిసి ఉండేదాన్ని అది సెలిబసీ కిందనే ట్రీట్ చేయబడుతుంది. సో ఈ రకంగా మనకి కొంత ఇది ఇచ్చున్నారు, ఎగ్జంప్షన్స్ అనేది ఇచ్చున్నారు. సో వాటి మధ్యలోనే ఉంటూ భక్తిని ఫాలో అవ్వడం అనేది చాలా ఈజీ. అది దానికోసం ఇంద్రియాలను కష్టపెట్టాల్సిన అవసరం లేదు, ఇంద్రియాలని జబర్దస్తిగా కంట్రోల్ చేయాల్సిన అవసరం లేదు.
ఫోర్స్ఫుల్గా కంట్రోల్ చేయడం అనేది ఈ రకంగా అష్టాంగ యోగులు ధ్యాన యోగులు వాళ్ళు చేసేది ఫోర్స్ఫుల్గా దాన్ని కంట్రోల్ చేయాలనుకుంటారు. దాన్ని దేంతో కంపేర్ చేస్తారంటే ఒక పాము యొక్క పడగ మీద కాలు వేసి పెట్టినట్టుగా. సో ఆ పాము ఎవరు? ఇంద్రియాలు. దాన్ని కంట్రోల్ చేయడం అనేది ఫోర్స్ఫుల్గా కంట్రోల్ చేయడం. కానీ ఎప్పుడైతే కాళ్ళు దాని నుంచి తీస్తారో ఫస్ట్ చేసేది ఆ పాము ఏంటి అని అంటే కాటేస్తుంది. ఏ కాలు అయితే దాని మీద ఉండిందో ఆ కాలునే కాటేస్తుంది. సో కాబట్టి అది తెలివైన పని కాదు. సో ఒక్కసారి ఎప్పుడైతే ఇంద్రియ భోగపు వస్తువుల నుంచి కొద్దిసేపు మనం ఫోకస్ తప్పుతుందో వెంటనే ఆ ఇంద్రియాలన్నీ కూడా పాములా కాటేస్తాయి అన్నమాట మనిషిని. బట్ అన్నిటికంటే ఈజియెస్ట్ వే ఏమంటే భగవంతుని కోసం దాన్ని డైవర్ట్ చేయడం, డౌటైలింగ్ అంటారు. అండ్ దాంతో పాటు భక్తి మార్గంలో ఉండడం. సో రోజంతా కూడా మనకి కాకపోవచ్చు, బట్ రోజుకి, అందుకోసమే మనకి చెప్పున్నారు రోజుకి నిత్యం భాగవత సేవయ్య. సో ప్రతిరోజుకి ఒక్కసారైనా భాగవతం. సో భాగవతంలో ఇచ్చున్నదంతా కూడా భగవంతుని గురించి ఇచ్చున్నారు. కొద్దిపాటి భగవద్గీత అండ్ జపం అండ్ 4 రెగ్యులేటరీ ప్రిన్సిపల్స్ పాటించడం అండ్ ప్రసాదం తినడం. సో ఈ రకంగా ఉంటే చాలు. ప్రతి ఒక్కరూ కూడా కలియుగం లాంటి దాంట్లో కూడా, ఇన్ఫాక్ట్ కలియుగంలోని చాలా ఈజీ ఈ లోకాన్ని విడిచిపెట్టి భగవంతుడి లోకానికి వెళ్ళడం అనేది. సో కాబట్టి దీన్ని ప్రతి ఒక్కరికి కూడా రిక్వెస్ట్ చేస్తున్నది ఏమంటే దయచేసి జపం అనేది చేయండి, 4 రెగ్యులేటరీ ప్రిన్సిపల్స్ పాటించండి, భక్తిపూర్వకంగా శ్రద్ధపూర్వకంగా జపం చేయండి. అండ్ వీలైనంత త్వరగా ఈ హ్యూమన్ బాడీని ఉపయోగించుకోండి, నాలాగా ఉండొద్దండి. ఓకే, సో ఇక్కడితోని మనము విరామం తీసుకుందాం. వంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్యో చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ